హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి ఒక గోండి సాంగ్ మీద ఉంటుంది. ఎక్సలెంట్ వచ్చింది ఫ్రెండ్స్. వీడియో చూస్తే ఎక్దమ్ కేక్ వచ్చింది. ఒకసారి వీడియో చూడండి ఫ్రెండ్స్. వీడియో చూసే ముందు ఒక్క చిన్న రిక్వెస్ట్ ఫ్రెండ్స్, చాలామంది వీడియో చూస్తున్నారు కానీ లైక్ చేస్తలేరు. ప్లీజ్ నా కోసం లైక్ చేయండి అండ్ కామెంట్ కూడా చేయండి ఫ్రెండ్స్. ఒక లైక్, ఒకటే కామెంట్ చేయండి ఫ్రెండ్స్ నా కోసం. ప్లీజ్ ఒక్క కామెంట్, ఒక లైక్. సో ఇప్పుడు డెమో చూడండి ఫ్రెండ్స్. చాలు బాజీ తనకరని బాబో చాలు బాజీ. సో డెమో చూసారు కదా ఫ్రెండ్స్, ఎలా ఉందో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు ఎవరైనా చూస్తూ ఉంటే సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను యాక్టివేట్ చేయడం మాత్రం అస్సలే మర్చిపోకండి. సో ఇప్పుడు వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, ఈ వీడియో కొంచెం లెంతీగా అవుతుంది. వీడియోని స్కిప్ చేయకుండా చూడండి, లేకపోతే మీరే కన్ఫ్యూజ్ అవుతారు. కన్ఫ్యూజ్ అవ్వకుండా ఎక్స్ప్లెయిన్ చేస్తా, మంచిగా యాడ్ చేసుకోవచ్చు. సో స్కిప్ చేయకుండా వీడియోని లాస్ట్ వరకు చూడటానికి ప్రయత్నించండి ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇక్కడ కొన్ని గ్రూప్స్ ఉంటాయి ఆల్రెడీ. ఇక్కడ ముందుగా ఫస్ట్లో ఉంటుంది, మళ్ళా ఇక్కడ ఉంటుంది ఫ్రెండ్స్ మధ్యలో. వీటికి ఎఫెక్ట్ అండ్ అన్ని ఆల్ యాడ్ చేసే ఉంటాయి. దీనికోసం మీరు ఏం చేయాలంటే 9:16లో ఫొటోస్ని ఒక 3-4 ఫొటోస్ని కట్ చేసుకోవాలి. సో దానికోసం మీరు ఏం చేస్తారంటే, సో ముందుగా మనం ఏం చేద్దామంటే ఫొటోస్ని కట్ చేద్దాం. దానికోసం బ్యాక్ వచ్చేసి ప్లస్ ఐకాన్ 9:16 సెలెక్ట్ చేసుకొని క్రియేట్ ప్రాజెక్ట్, ప్లస్ ఐకాన్ మీడియా. మీ ఫొటోస్ మీకు నచ్చిన ఏవైనా ఫొటోస్ కావచ్చు, మీ ఫొటోస్ని యాడ్ చేసుకోండి. ఇలా యాడ్ చేసుకొని ఫుల్ కంపోజిషన్ ఏరియా చేసి ఇక్కడ పైన షేర్ ఐకాన్ మీద క్లిక్ చేసి కరెంట్ ఫ్రేమ్ పిఎన్జీ ఇక్కడ ఉన్నది కదా 3వ నెంబర్, దీన్ని టచ్ చేసి ఎక్స్పోర్ట్ చేసుకోండి. సింపుల్. ఇలా మొత్తం 3 ఫొటోస్ని ఇలా చేసుకోండి. ఇది డిలీట్ చేసి ఇంకోటి తీసుకోవాలి. ఇట్లా సింపుల్ ఉంటుంది ఫ్రెండ్స్. వీడియో ఎక్సలెంట్ వస్తుంది. సో ఇలా కంటిన్యూగా 3-4 మీకు నచ్చిన ఎన్ని ఫొటోస్ అయినా కావచ్చు, ఈ రేషియోలో యాడ్ చేసుకోండి ఇలా. సో ఇలా యాడ్ చేసుకున్నారు కదా, ఇంకోటి ఫోటో యాడ్ చేద్దాం. ప్లస్ ఐకాన్ మీడియా, మీకు నచ్చిన ఏవైనా ఫొటోస్ కావచ్చు, ఈ ఫోటోని యాడ్ చేసుకుంటా. సో ఇలా మొత్తం 3-4 ఎన్ని అయినా కావచ్చు. వేరే ఫోటో యాడ్ చేద్దామంటే మొత్తం 6 ఫొటోస్ కావాలి, కానీ నేను 3 ఫొటోస్తో యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఇప్పుడు దీన్ని డిలీట్ చేసేద్దాం. సో ఇప్పుడు బీట్ మార్క్ ఓపెన్ చేస్తే ఇక్కడ ఫస్ట్లో కింద దాన్ని వదిలేసేయండి. సెకండ్ నెంబర్ ఉంది కదా, దీన్ని టచ్ చేసి కలర్ అండ్ పిల్లోకి వెళ్ళి ఇక్కడ న్యూ ప్రాజెక్ట్ అని ఉండదు కదా, దీన్ని టచ్ చేస్తే ఫొటోస్ వస్తాయి. ఈ ఫొటోస్ ఎక్కడ ఉంటాయో ఆ ఫొటోస్ని తీసుకోండి. నేను ఈ ఫొటోస్ తీసుకుంటున్నా. ప్లస్ని టచ్ చేయాలి ఫోటో, మళ్ళీ దానిపైన టచ్ చేసి మళ్ళీ కలర్ అండ్ పిల్, న్యూ ప్రాజెక్ట్, ఇంకో ఫోటో, దీన్ని కూడా ప్లస్ ఐకాన్ కొట్టేస్తే సింపుల్గా వచ్చేస్తుంది. మళ్ళీ ఇంకో ఫోటో, సేమ్ ప్రాసెస్, అన్నిటికీ ఒకటే ప్రాసెస్. ఇలా కంటిన్యూగా యాడ్ చేసుకోండి. ఇలా ఈ 3 ఫొటోస్ యాడ్ చేసినాయి కదా, ఇప్పుడు మధ్యలో ఉన్నదాన్ని యాడ్ చేద్దాం. దీనికి గ్రూప్ మీద టచ్ చేసి ఎడిట్ గ్రూప్, దీంట్లో ఫోటో యాడ్ చేయాలి. ప్లస్ ఐకాన్ మీడియా, ఇక్కడ ఫోటో మీకు నచ్చిన ఏవైనా ఫొటోస్ కావచ్చు, నేను ఈ ఫొటోస్ యాడ్ చేసుకుంటున్నా. సో దీనికి ముందుగా లాస్ట్ వరకు డ్రా చేసుకోండి. ఇలా డ్రా చేసి దీని కింద ఉంది కదా, దీన్ని కాపీ చేసుకోండి. పైనుంచి కాపీ లేయర్, బ్యాక్ వచ్చి ఫోటో మీద టచ్ చేసి దీన్ని పేస్ట్ స్టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సింపుల్ ఫ్రెండ్స్, ఇలా వచ్చేస్తుంది. కింద దాన్ని డిలీట్ చేసేయండి. సో ప్రతిదానికి సేమ్ ప్రాసెస్. ఇలాగే మొత్తం ఫొటోస్ని 3 ఫొటోస్ వస్తాయి కదా, 3 ఫొటోస్కి సేమ్ ప్రాసెస్ ఉంటుంది.
ఇలాగే యాడ్ చేసుకోండి. సో అవి కూడా చూపిస్తా ఫ్రెండ్స్, డౌట్ ఉండకూడదు, అన్నీ క్లియర్ అయిపోవాలి. సో మళ్ళీ ఈ ఫోటో దీన్ని టచ్ చేసి ఎడిట్ గ్రూప్ సెకండ్ మీడియా ఫోటో, మీకు నచ్చిన ఏదైనా ఫోటో కావచ్చు. నేను ఈ ఫోటో కొంటున్నా. దీన్ని కూడా లాస్ట్ వరకు ఇలా డ్రాగ్ చేసి దీన్ని కిందకి ఇక్కడ మధ్యలో తీసుకొచ్చేసేయండి. మధ్యలో తీసుకొచ్చి కొంచెం ఇలా మీకు నచ్చినట్టు ఇట్లా పెట్టుకోండి. సింపుల్ ఫ్రెండ్స్. దీన్ని డిలీట్ చేసేయచ్చు, డిలీట్. సో ఇలా దీన్ని వదిలేసేయండి ఇలాగే. సో మళ్ళీ ఇంకో ఫోటో, ఈ ఫోటో దీన్ని కూడా సేమ్ గ్రూప్ ఎడిట్ గ్రూప్ ఫోటో ప్లస్ ఐకాన్ మీడియా ఫోటో, మీకు నచ్చిన ఫొటోస్ ఏవైనా, నేను మళ్ళీ అవే ఫొటోస్ యాడ్ చేసుకుంటున్నా. మీకు నచ్చిన ఫొటోస్ని కింద దాన్ని టచ్ చేసి కాపీ లేయర్ చేసి పైనుంచి దీన్ని పేస్ట్ స్టైల్ పక్కన ఆరుమాట టచ్ చేసి కలర్ తీసి పేస్ట్ చేసుకోండి. సింపుల్ ఇలా వచ్చేస్తుంది ఫ్రెండ్స్. దీన్ని కింద దానికి డిలీట్ చేసేయండి. సో సింపుల్ ఇలా ఈ ఫొటోస్ని యాడ్ చేసుకోండి. యాడ్ చేసి ఇప్పుడు మనం ఎప్పట్లాగే ముందు నుంచి ఇప్పుడు ఇక్కడ నుంచి ప్రాసెస్ యాడ్ చేయాలి. ఇక్కడ నుంచి ముందు వీడియోస్ని ఎలా యాడ్ చేసుకున్నామో అట్లాగే సేమ్ ప్రాసెస్. ప్లస్ ఐకాన్ మీడియా ఫొటోస్, మీకు నచ్చిన ఏవైనా ఫొటోస్ కావచ్చు. నేను ఈ ఫొటోస్ని యాడ్ చేసుకుంటూ నేను కంటిన్యూగా మొత్తం లాస్ట్ వరకు 1 by 1 ఫొటోస్ మొత్తం యాడ్ చేసుకోండి ఫ్రెండ్స్. ఇలా నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఫస్ట్, సెకండ్, థర్డ్, ఫోర్త్ 4 ఫొటోస్ ఉంటాయి. ముందుగా ఫస్ట్ ఫోటో నుంచి యాడ్ చేద్దాం. ఫస్ట్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు ఇక్కడ ఈ ఫోటో నుంచి యాడ్ చేసుకోవాలి. 1 సెకండ్ 16 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి కంటిన్యూగా యాడ్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసి పేస్ట్. ఒక ఫోటో వదిలేసి ఇంకో ఫోటో, ఒక ఫోటో వదిలేసి ఇంకో ఫోటో. ఇది సేమ్ ప్రాసెస్. టైమింగ్ చెప్తా, ఆ టైమింగ్ దగ్గర వరకు మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి ఫ్రెండ్స్. ఇలా కంటిన్యూగా 1 by 1 ఒక ఫోటో వదిలేయాలి, ఒక ఫోటోని పేస్ట్ చేయాలి, ఒక ఫోటో వదిలేయాలి, ఒక ఫోటో పేస్ట్. సింపుల్ ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. కంటిన్యూగా ఇక్కడ వరకు యాడ్ చేసుకోండి. ఇలా యాడ్ చేసి మళ్ళీ బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు ఇక్కడ నుంచి 1 సెకండ్ 25 మిల్లీ సెకండ్ దగ్గర నుంచి పేస్ట్. ఒక ఫోటో వదిలేసి ఇంకో ఫోటో. ఇది కూడా సేమ్ ప్రాసెస్. ఒక ఫోటో వదిలేయాలి, ఇంకో ఫోటో పేస్ట్ చేయాలి, ఒక ఫోటో వదిలేసేయాలి, ఇంకో ఫోటో పేస్ట్. ఇలా కంటిన్యూగా ఇది కూడా ఇందాక యాడ్ చేసుకున్నాంగా ఆ ఫొటోస్ వరకు ఇది కూడా సేమ్ యాడ్ చేసుకోవాలి. ఇలా 1 by 1 మొత్తం ఎక్కడ వరకు చేస్తారంటే అది కూడా మొత్తం చెప్పేస్తాను ఫ్రెండ్స్. సో ఈ కంటిన్యూగా మొత్తం ఇలా ఒక ఫోటో వదిలేసి ఇంకో ఫోటో, ఒక ఫోటో వదిలేసి ఇంకో ఫోటో. ఇది ఎక్కడ వరకు అంటే కంటిన్యూగా లాస్ట్ 15 సెకండ్ 22 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు చేసుకొని మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు మూడవ ఫోటో, ఈ మూడవ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు సింపుల్ ప్రాసెస్ చెప్తాను ఫ్రెండ్స్. ఆ ప్రాసెస్ ఫాలో అవ్వండి. సో ఈ ఫోటో నుంచి 8 సెకండ్ 6 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి యాడ్ చేసుకోవాలి. సో ఈ ఫోటోని పేస్ట్. మళ్ళీ ఒక ఫోటో యాడ్ చేసుకున్నాం కదా, ఆ ఫోటో వదిలేసి ఇంకో ఫోటో. ఇలా కంటిన్యూగా దీనికి కూడా
టైమింగ్ చెప్తా, ఆ టైమింగ్ వరకు మొత్తం యాడ్ చేసుకోండి. ఇలా 1 by 1. ఇది ఎక్కడ వరకు అంటే ఫ్రెండ్స్ ఇక్కడ వరకు చేసుకోండి. ఈ ఫోటో వరకు మొత్తం ఇక్కడ వరకు 15 సెకండ్ 22 మిల్లీ సెకండ్ దగ్గర వరకు ఈ ఫోటో వరకు యాడ్ చేసుకొని, సో మళ్ళీ బ్యాక్ వచ్చి సెక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు ఒక ఫోటో లాస్ట్గా ఒక ఫోటో ఉంటుంది. ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు టైమింగ్ చెప్తా, ఆ టైమింగ్ నుంచి యాడ్ చేసుకోవాలి. సో ఇక్కడ నుంచి కంటిన్యూగా లాస్ట్ వరకు, ఇక్కడ ఈ ప్రాసెస్ మొదలైతే కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోవాలి. సో 20 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు ఇక్కడ నుంచి స్టార్ట్ చేసుకోవాలి. ఫస్ట్ మళ్ళీ ఒక ఫోటో వదిలేసేయాలి, ఇంకో ఫోటో, ఒక ఫోటో వదిలేసేయాలి, ఇంకో ఫోటో. ఇది చివరి వరకు మొత్తం ఫొటోస్ లాస్ట్ వరకు ఒక ఫోటో వదిలేసి ఒక ఫోటో ఇక్కడ వరకు చేసుకోండి. సో ఇంకా కొన్ని ఫొటోస్ మిగిలి ఉంటాయి కదా, అవి అదే ఎఫెక్ట్ ఇప్పుడు చెప్తా మళ్ళీ యాడ్ చేసుకోవాలి. మళ్ళీ బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఈ ఎఫెక్ట్, ఈ సెకండ్ ఎఫెక్ట్ మళ్ళీ కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో ఇక్కడ లాస్ట్లో ఆ ఫొటోస్కి మొత్తం ఫొటోస్కి యాడ్ చేసుకోవాలి. సో ఇక్కడ నుంచి 22 సెకండ్ 5 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి కంటిన్యూగా యాడ్ చేసుకోవాలి ఈ ఎఫెక్ట్. ఫస్ట్ ఒక ఫోటో యాడ్ చేసుకున్నాముగా, అది వదిలేసి ఇంకో ఫోటో, ఇలా కంటిన్యూగా ఇది కూడా సేమ్ ప్రాసెస్ ఫ్రెండ్స్. లాస్ట్ వరకు మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. సో ఫ్రెండ్స్, నేను చెప్పింది అర్థమైంది అనుకుంటున్నా. వీడియో నచ్చితే మాత్రం ఖచ్చితంగా లైక్ కొట్టండి. అండ్ ఏమైనా డౌట్స్ ఉంటే కామెంట్లో అడగండి, మళ్ళీ చెప్తాను ఫ్రెండ్స్. సో వీడియో నచ్చితే మాత్రం లైక్ చేయడం మర్చిపోకండి, కామెంట్ చేయండి. అండ్ కొత్త వాళ్ళు ఎవరైనా చూస్తుంటే సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ యాక్టివేట్ చేయడం అస్సలే మర్చిపోకండి. సో ఫ్రెండ్స్, ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.